రైట్ గైస్, ఈరోజు వరంగల్ డిమార్ట్ ముందు ఉన్న బజాజ్ ఎలక్ట్రానిక్స్కి అయితే మనం ఈరోజు వచ్చేసినాం. యాక్చువల్లీ ఇంట్లో ఫ్రిడ్జ్ కొని ఒక 10-11 years అవుతుంది అనమాట. మమ్మీ కోరిక మేరకు ఒక డబుల్ డోర్ ఫ్రిడ్జ్ కావాలని మమ్మీ నన్ను అడిగింది అనమాట. సో ఆ కోరిక నెరవేర్చడానికి నేనైతే ఇక్కడికి వచ్చేసినాను. చాలా మోడల్స్ అయితే చూస్తూ ఉన్నాను. డిఫరెంట్ కంపెనీస్ విత్ డిఫరెంట్ స్పెసిఫికేషన్స్తో చాలా మోడల్స్ అయితే చూసినాం. ఇంత పెద్ద ఫ్రిడ్జ్లు చూసి అయితే దాని జోలికి కూడా పోలేదు, ఎందుకంటే నా దగ్గర అంత బడ్జెట్ లేదు. బట్ ఫైనల్గా ఒక ఫ్రిడ్జ్ అయితే నాకు చాలా బాగా నచ్చింది, బ్లాక్ కలర్. బట్ ఇంట్లో బ్లాక్ అంటే ఇష్టం ఉండదు, బట్ ఇచ్చాక చూడాలి ఏమంటారు అనేది. కానీ ఆ ఫ్రిడ్జ్ చూడగానే ఒక వావ్ అనే ఎక్స్ప్రెషన్ అయితే నాకు వచ్చేసింది. సో ఫైనల్ ఇదే ఫిక్స్ అయిపోయాను. మంచి స్పెసిఫికేషన్స్ తో అయితే హైయర్ ఫ్రిడ్జ్ అయితే నాకు లభించింది. ఫైనల్ గా పేమెంట్ విషయంలో వాళ్ళు ఆగలేదు అండ్ నేను ఆగలేదు, బికాస్ నాకు చాలా నచ్చింది. అండ్ వాళ్ళైతే ఖాళీ బిల్లు కట్టేసినాక పేపర్ చేతిలో పెట్టి ఇంటికి పోండి, ఫ్రిడ్జ్ అయితే ఇంటికి వస్తుందని చెప్పి. అండ్ నిజంగానే ఇంటికి అయితే ఫ్రిడ్జ్ వచ్చేసింది. మా మామ్ అండ్ డాడ్ కూడా ఇద్దరు ఫైనల్ గా మా మమ్మీ కాల నెరవేరినందుకు నేనే మా మమ్మీకి కంగ్రాచులేషన్ చెప్పిన, అండ్ ఐ లవ్ యూ చెప్పిన. అండ్ మమ్మీకి అయితే బాగా నచ్చింది అన్నది బ్లాక్